হাদিস শরীফর মইধ্যে আছে, হনো উগ্গা মানুষে যদি এতেকাফ লইয়ে যা হয়, তইলে ইবার প্রতিদান আল্লাহ তাআলা কি দিবো? আল্লাহ তাআলা দুইয়ান হজ এবং দুইয়ান উমরার সওয়াব আল্লাহ তাআলা তার আমলনামার মইধ্যে দান গরিবো। দুই হজ অথবা দুই উমরার সওয়াব আল্লাহ তাআলা তার আমলনামাত দান গরিবো যদি এতেকাফ লইয়ে যা হয়। এ হতাল্লা বুলিয়েরে আঁরা বিয়াগ্গুনত্তে এতেকাফ ইয়ানও এক্কান আল্লাহর তরফত্তুন আঁরাল্লাই উপহার। আঁরা গুনাহ মাফ চাইবাল্লাই নির্জনে বইয়েরে, নিশ্চিহ্ন অই বইয়েরে, আল্লাহর হাছে গুনাহ মাফ চাইবার এক্কান নিয়ম, এক্কান পদ্ধতি, এক্কান সুযোগ আঁরাল্লাই এই এতেকাফ ইয়ান। এতেকাফ যিবা আছে, এতেকাফ তিন ধরনর এতেকাফ আছে। এক কিসিমে এতেকাফ অইলদে ওয়াজিব, আরেক কিসিমর এতেকাফ অইলদে সুন্নত, আরেক কিসিমর এতেকাফ অইলদে মুস্তাহাব। তিন ধরনর এতেকাফ আছে, ওয়াজিব, সুন্নত, মুস্তাহাব। ওয়াজিব এতেকাফ হন্নানরে হয়? ওয়াজিব এতেকাফ হইবো যে যদি হনিকা যদি এতেকাফর নজর গইজ্জে যে হয়, ইয়ানরে হয় যে ওয়াজিব এতেকাফ। নজর গরনর মইধ্যে দুই সুরত আছে। শর্ত ছাড়াও নজর গরিত ফারে, শর্ত সাপেক্ষে নজর গরিত ফারে। যেন নাকি হনিকিয়া নজর গইজ্জে যে, মানত মাইন্যে যে, আঁই তিন্নে রোজা থাইক্কুম, আঁই 3 দিন এতেকাফ থাইক্কুম। এরকম গরিয়েরে হনিকিয়া এতেকাফর নজর মাইন্যে, হনো শর্ত ছাড়া। এনে নজর গইজ্জে যে আঁই 3 দিন এতেকাফ থাইক্কুম। এত্তে ইবাল্লাই 3 দিন এতেকাফ থাহন্নান ওয়াজিব অই যাইবো। ইয়ান অইলদে ওয়াজিব এতেকাফ। আরেক্কান অইলদে শর্ত সাপেক্ষে মানত নজর গরেদ্দে, যেন নাকি হনিকিয়া হইলদে, আঁর যদি ফল্লা কাম্মান যদি ফুরা অয়, তইলে আঁই 3 দিন এতেকাফ থাইক্কুম। ইবা অইলদে শর্ত সাপেক্ষে নজর এতেকাফ, নজর গইল্লো যে আর কি। এই সুরতর মইধ্যে ইবাত্তে 3 দিন এতেকাফ থাহন্নান ওয়াজিব। থাহন ফরিবো অবশ্যই। ইবা অইলদে ওয়াজিব এতেকাফর, হ্যাঁ, বর্ণনা। দ্বিতীয় নম্বর অইলদে সুন্নত এতেকাফ। এই যিবা নাকি রমজানর আখেরি 10 দিন যিন আছে, ইবা অইলদে সুন্নতে মুআক্কাদা কেফায়া। এই এতেকাফ ইবা। সুন্নতে মুআক্কাদা কেফায়ার মানি আল্লাহর নবী তো এতেকাফ লইয়্যে, আল্লাহর নবীর এন্তেকালর ফদিয়েরে উম্মাহাতুল মুমিনিন এতেকাফ লইয়্যে, সাহাবায়ে কেরাম অক্কলে এতেকাফ লইয়্যে, এতেকাফ ইবা আল্লাহর নবীর উগ্গুয়া দায়িমি উগ্গুয়া আমল। এ হতাল্লা ইবা সুন্নতে মুআক্কাদা। আবার কেফায়া, কেফায়া মানি এই এতেকাফ ইবা যদি অনরার এলাকাবাসীত্তুন যদি হনিকা যদি এই মসজিদত এতেকাফ ন লয়, তইলে বেগ্গুন গুনাগার অইবো। যদি এলাকাবাসীত্তুন যদি হনো উগ্গুয়া মাইনষে যদি এতেকাফ লই যায়, তইলে বেগ্গুন গুনামুক্ত অইবো, গুনাগার অইতো ন। ইবা অইলদে সুন্নতে মুআক্কাদায়ে কেফায়া। হ্যাঁ, এই এতেকাফ, দ্বিতীয় নম্বর এতেকাফ যিবা আছে, ইবা অইলদে সুন্নতে মুআক্কাদায়ে কেফায়া। যে হনো কিয়ো এলাকাবাসীত্তুন এতেকাফ লন ফরিবো, নইলে বেগ্গুন গুনাগার অইবো। এহন অনরার এডে যদি এতেকাফ লইবাল্লা হনিকারে ন ফন, আরেক গ্রামত্তুন মানুষ উগ্গুয়া আইয়েরে যদি এডে এতেকাফ লত যায়, সমস্যা নাই। তাও ইয়ানর দ্বারাই এলাকাবাসী গুনাহ মাফ অইবো, গুনাহমুক্ত থাকিবো। তবে এলাকাত্তুন লন্নান উত্তম। বারা মানুষ, বারা এলাকার মানুষ আইয়েরে অনরার মসজিদর মইধ্যে এতেকাফ লনত্তুন এলাকার মানুষ লন্নান ইয়ানই উত্তম। এহন বারা মানুষ হনিকা ন আইয়ের, নিজর এলাকার মানুষ হনিকা এতেকাফ ন লর। তে এহন কেন গইজ্জুম, বেগ্গুন গুনাগার অইয়ুম যে। তো বেগ্গুন গুনাত্তুন বাঁচিবাল্লা বুলিয়েরে, তারফর মানুষ উগ্গুয়ারে টিঁয়া দিয়েরে এতেকাফ লইলে। মসজিদর মইধ্যে হইলাম যে তুই ওডা আখেরি 10 দিন ইন এতেকাফ ল, তোরে ইয়ার ফরিবর্তে এদুগ্গুয়া টিঁয়া দিয়া যাইবো। টিঁয়া দিয়েরে মানুষ উগ্গুয়ারে মসজিদত এতেকাফ লইলাম। এই এতেকাফ ইয়ান আদায় অইতো ন। এলাকাবাসী বেগ্গুন অদ অদ গুনাগার অই থাকিবো। এবাদত টিঁয়ার মাঝে, টিঁয়ার উঅর মাঝে এবাদত বেচা কিনা নয়। এবাদত বেচা কিনা নয়। হ্যাঁ, ইয়ান যদি কিনে অইতো যায়, কিনে অই যায়, ইয়ান তো কিনে, বেচা কিনে অই গিয়ে, ইয়ান আর সোয়াব হত্তুন? টিঁয়া দিয়েরে বউত মানুষ আছে, এলাকার মানুষ, বেগ্গুন ফইসাআলা মানুষ, টাউন বন্দরত থাকে, শহরত থাকে। ইতারা এডে আইয়েরে মসজিদর মাঝে বই থাকন। 10-12 দিন ইতারার মান সম্মানর ক্ষতি। হ্যাঁ, এইল্লা বউত মানুষ ন আছে না, প্রভাবশালী মানুষ অল। তো ইতারা মানুষরে টিঁয়া দিয়েরে মসজিদর মাঝে এতেকাফ লয়। টিঁয়া দিয়েরে এতেকাফ লয়। এতেকাফ আদায় অইতো ন, এলাকাবাসী বেগ্গুন অদদ গুনাগার অইবো, হনিক্কা এতেকাফ ন লনর দ্বারাই। ইবা অইলদে সুন্নতে এতেকাফ। তইলে ওয়াজিব এতেকাফ আর সুন্নতে এতেকাফ। হতা খেয়াল গরিবেন। এই দুনু এতেকাফল্লা বুলিয়েরে রোজা শর্ত। রোজা থাকন ফরিবো। রোজা ছাড়া এই দুনু এতেকাফ আদায় অইতো ন। রোজা শর্ত দুনু এতেকাফল্লা। হনিক্কা যদি নজর গইজ্জে যায়, শুধু রাতিয়াই কি থাকিবো, এতেকাফ থাকিবো, দিনুন ন। অর্থাৎ রোজার নিয়ত ন গরে। হজর রোজার নিয়ত ন গইল্লো, দিনর নিয়ত ইয়ান ন গইল্লো, রাইতর গইল্লো, অদে রাইত দিন ইয়ান এডে অন্তর্ভুক্ত অই যাইবো। শুধু রাইতর দ্বারা কাম অইতো ন। এই নজর এতেকাফ আর ওয়াজিবে এই সুন্নতে এতেকাফ, ইনল্লাই রোজা শর্ত, রোজা থাকনেই ফরিবো। আরেক্কান অইলদে মুস্তাহাব এতেকাফ, তৃতীয় নম্বর কিসিমে এতেকাফ। মুস্তাহাব, ইয়ান আদায় গরন্নান মুস্তাহাব, ইয়ানল্লা রোজা শর্ত ন। কারণ মুস্তাহাব এতেকাফ ইয়ান 1 মিনিটল্লাই অইত ফারে, 5 মিনিটল্লাই অইত ফারে, 1 ঘন্টাল্লাই অইত ফারে, একদিনল্লাই অইত ফারে। অনে মসজিদত ঢুইক্কুন, এতেকাফর নিয়ত গইজ্জুন, বস মুস্তাহাব এতেকাফর সওয়াব ফাইবেন। হ্যাঁ, যে হনো সমত মসজিদত ঢুকিলে এতেকাফর নিয়তে ঢুকিলে বস ইয়ান মুস্তাহাব। ইয়ানল্লা বুলি রোজা থাকন জরুরি ন। তবে ওয়াজিব এতেকাফ আর সুন্নত এতেকাফ ইনল্লা রোজা শর্ত, রোজা থাকনেই ফরিবো। এ হতাল্লাই হনিক্কা যদি রমজানর মাঝে এতেকাফ রইয়ে, মসজিদর মাঝে অসুস্থ অই গিয়ে গই, ইবাত্তে এতেকাফ ভাঙ্গি লন ফরের, ভাঙ্গিত ফারিবো, সমস্যা নাই। যে একদিন বা দুই দিন অসুস্থর কারণে এতেকাফ থাইত ন ফারে, পরবর্তী ইন কজা দন ফরিবো। কজা দিবার সময় অদে রোজা থাকি দন ফরিবো। আঁই সূর্য ডুবনর আগে দিয়েরে মসজিদত ঢুকিলাম, সূর্য, হ্যাঁ, ডুবনর পর দিয়েরে মসজিদত্তুন বাইর অইলাম। এই একদিন ইয়ান এরকম গরি কজা দি দন ফরিবো। পরবর্তী কজা দি দন ফরিবো, যদি অনে হনো ওজরর কারণে যদি এতেকাফ যদি ভাঙ্গন ফইজ্জে যে হয়, ইয়ান পরবর্তী কজা দি দনেই ফরিবো। এ হতাল্লা বুলিয়েরে, এই সুন্নত আর ওয়াজিব এতেকাফল্লা বুলি রোজা শর্ত, রোজা লাগিবো, মুস্তাহাব এতেকাফল্লা বুলি রোজার প্রয়োজন নাই, রোজা জরুরি ন। হ্যাঁ, ইয়ান যে হনো সমত মসজিদ ঢুকিলে অনে মুস্তাহাবর নিয়ত গইল্লে, হ্যাঁ, এতেকাফর নিয়ত গইল্লে অই যাইবো, সমস্যা নাই। এ হতাল্লাই খেয়াল গরন দরকার। আঁর এতেকাফ যিয়ান লইয়্যিম, ইয়ান আঁই পরিপূর্ণভাবে কিভাবে আদায় গরিত ফারি, ইয়ান আঁরাত্তু প্রত্যেকত্তে খেয়াল গরন ফরিবো। এতেকাফ লনর পর দিয়েরে অনে আর মসজিদত্তুন বাইর অই ন ফারিবেন। এতেকাফ লইয়্যুন 10 দিনল্লাই। আগামী সোমবার 20 তারিখ, সোমবারে বেল ডুবিবার আগে দিয়েরে মসজিদত ঢুকি যন ফরিবো। ওই চান উলন পর্যন্ত মসজিদত অবস্থান গরন ফরিবো। মসজিদত বাইর অইলে বা ঢুকিলে আর বাইর অইত ফাইত্তো ন, বস। ইয়ান অইলদে হতা। এতেকাফ সমর মাঝে 10 দিনল্লাই মসজিদত ঢুকি গেলাম, আর বাইর অইত ন ফারিবেন। শরীয়তর মাঝে এতেকাফ যিবা লইয়্যে ইবাত্তে বাইর অইবাল্লাই অনুমতি আছে। একবার লাগাতার থাকিলে ইবার জরুরত ন সারিবো না? তে হতাল্লা হঅর যে মানুষ ইবার হতাক্কিন জরুরত থাকিত ফারে, ব্যক্তিগত জরুরত, স্বাভাবিক জরুরত। আরেক্কান অইলদে শরয়ী জরুরত। এই দুই জরুরতর কারণে মানুষ ইবা বাইর অইত ফারিবো। স্বাভাবিক জরুরত, নিজর ব্যক্তিগত জরুরত, যেন নাকি অনর প্রস্রাব গরিবাল্লাই, পায়খানা গরিবাল্লাই, গোসল ফরজ অইলে গোসল গরিবাল্লাই। এই কারণ, ইনর কারণে অনে মসজিদত্তুন বাইর অইত ফারিবেন, ইনল্লাই শরীয়তে অনুমতি দিয়ে। এই কারণে মসজিদত্তুন বাইর অইত ফারিবেন। আরেক্কান অইলদে শরয়ী জরুরত, এত্ত মসজিদত্তুন বাইর অইত ফারিবেন। শরয়ী জরুরত ইয়ান কি? ইয়ান অইলদে অনে এবাদতখানার মাঝে এতেকাফ লইয়্যুন, ইয়ানর মাঝে জুমা ন অয়। তইলে এই জুমার আগদি গরিয়েরে এবাদতখানাত্তুন বাইর অইয়েরে জুমা মসজিদত আইয়েরে জুমা ফরিত ফারিবেন। এই বাইর অইয়ে ন ফাইল্লা বুলিয়েরে শরীয়তর মাইদ্দে অনুমতি আছে জুমার নামাজ ফরিবার লাই। এতক্ষণ সময় লই বাইর অইবেন, আইয়েরে অনে সুন্নত ফরিবেন, জুমা ফরিবেন, সুন্নত ফরিয়েরে আবার যাইতে ফারিবেন। অদে অদে যাইবেন গই। যদি হনিকিয়া হঅ যে আঁই আর মহল্লাত যাইতাম না, একবারে যেত্তে নাকি জুমা মসজিদত আইস্যি, তইলে একবারে এডেই থাকি যাইয়ুম গই। এইল্লা যদি হনিকিয়া হঅ যে থাকি যাইত ফারিবো, সমস্যা নাই, তবে মকরুহ অইবো। ইয়ান এক্কান অপছন্দনীয় হাম অইবো আর কি। ন থাকন চাই। এই দুই জরুরত, এক্কান অইলদে স্বাভাবিক জরুরত, ফস্সাব ফাখানা, গোসল ফরজ অইলে, এই কারণে অনে মসজিদর মাইদ্দে, মসজিদত্তুন বাইর অইত ফারিবেন, এই ছাড়া আর হনো সুরতে মসজিদত্তুন বাইর অইত ন ফারিবেন। আরেক্কান অইলদে শরয়ী জরুরত, ইয়ান অইলদে অনে এবাদতখানাত এতেকাফ লইয়ন, অনে জুমা ফরিবার লাই জুমা মসজিদর মাইদ্দে বাইর অইত ফারিবেন, ইয়ান অইলদে শরয়ী জরুরত। এই জরুরত ছাড়া আর মসজিদত্তুন বাইর অইবার অনুমতি নাই, যিবা নাকি এতেকাফ লইবো মানুষ ইবা। এ হতাল্লা বুলি আঁরা ফত্যেক জনে এতেকাফ লইয়ুম ঠিক। এতেকাফ ইয়ান কিভাবে আদায় অইবো ফিকির ইয়ান আঁরাত্তু গরন ফরিবো। বউত কিয়ে এতেকাফ লয়, তবে ইবার এতেকাফ ইয়ান অদে অদে আদায় ন অয়। এনে মসজিদর মাইদ্দে অবস্থান গরেদ্দে ইয়ান অদে এতেকাফ আদায় ন অয়। বউত কি আছে যে গরম লাগের যে মসজিদত্তুন বাইর অইয়েরে গোসল গইত্তো গিয়ে। ইবার এতেকাফ ভাঁঙি যাইবো। শুধু গরম লাগেদ্দে ইয়ানল্লা অনে গোসল গরি ন ফারিবেন। এদ্দুরর মাইদ্দে এতেকাফ ভাঁঙি যাইবো। গরম লাগেদ্দে এতেকাফ মাইদ্দে লইয়ে, গরম লাগেদ্দে গোসল গইত্তো গিয়ে যে এতেকাফ ভাঁঙি যাইবো। বউত মানুষ আছে যে হুক্কা হঅনর অভ্যাস আছে। আর হদুগ্গো বিড়ি, হুক্কা বিড়ি ইন হঅনর অভ্যাস বউত মানুষত্তুন আছে না? মানে ভাত ন খাইলেও যারা হুক্কা খায় ইতারা হুক্কা খাইলে অই যাইবো গই। ভাত ন খাইলেও বিড়ি খায় যেতারা বিড়ি খাইলে অই যাইবো গই। এহন হুক্কা উদ্দো বিড়ি অনে তো মসজিদত খাইত ন ফারিবেন। ইয়ান তো আল্লার ঘর, ফেরেস্তা অলর এবাদতখানা, হ্যাঁ, ফেরেস্তা অলর ঘর। এই ফবিত্র জাগার মাইদ্দে এই সমস্ত হোঁচা জিনিস হুক্কা উদ্দো বিড়ি খাইবার জাগা তো ইয়ান ন। ফবিত্র জাগার মাইদ্দে অফবিত্র জিনিস সম্ভব ন। তো অনত্তু আছে হুক্কার অভ্যাস, অনত্তু আছে বিড়ির অভ্যাস। মসজিদর মাইদ্দে এতেকাফ লইয়ে খাই ন ফারেদ্দে বিড়ি। এনে বিড়ির টগ ধইজ্জে, ইফতার গরি দিয়ে দূর। যাইয়েরে আম গাছর কোনাত বই তিয়াই বিড়ি উগ্গা খাই, তারা চলি আইস্যি। হুক্কা হদ্দুর টানিয়েরে চলি আইস্যি। এতেকাফ বাইর অইতে গিয়ে গই। যেত্তে বাইর অইয়ে এত্তে এতেকাফ শেষ। হুক্কা খাইতো গিয়ে যে, বিড়ি খাইতো গিয়ে যে, এতেকাফ এদ্দুর শেষ। বউত কিয়ে যাইয়েরে মসজিদর বাআরে, মসজিদর এরিয়া ন, বাআরে যাইয়েরে বউত গম মারে। বাইর অইয়ে এদ্দুর শেষ। ইচ্ছাকৃত ভাবে বাইর অক, অনিচ্ছাকৃত ভাবে বাইর অক মসজিদত্তুন। তইলে ইবার এতেকাফ ভাঁঙি যাইবো। অনে ইফতার গরি কুলি গরিবাল্লা মসজিদত্তুন বাইর অইয়ন, এতেকাফ ভাঁঙি যাইবো। ইফতার গইজ্জন, কুলি গরিবাল্লা বাইর অদ্দে মসজিদর বাআরে, এরিয়ার বাআরে যাইলে এতেকাফ ভাঁঙি যাইবো। হনো উগ্গা মানুষ যদি ভুলিয়েরে যদি বাইর অই যায়, তারফরেও এতেকাফ ভাঁঙি যাইবো। হদ্দুর সতর্কতা অবলম্বন গরন ফরিবো। আঁরা তো এতেকাফ লইলে, আঁরা তো ইন কিছু মনে ন গরি। হ্যাঁ, গরম লাইলে গোসল গরিবাল্লা দুঁর দির। গোসল গরিল, গোসল তো ফরজ গোসল গইত্তো হদ্দে না। এনে সবসময় অনত্তে গরম লাগলে গোসল গইত্তো মানা গরের। আর যদি ডাক্তরে হদ্দে অনত্তে ফত্যেক দিন গোসল গরন ফরিবো, হ্যাঁ, তইলে এত্তে অনে জরুরতর কারণে ডাক্তরর ফরামর্শ অনুযায়ী গরিত ফারিবেন, সমস্যা নাই। তবে এনে গরম লাগের যে, ইয়ানল্লা যাইয়েরে গোসল গরি ন ফারিবেন, এতেকাফ ভাঁঙি যাইবো। বউত কিয়ে গোসল গইত্তো গিয়ে, লুঙ্গি হুয়াই দিয়ে যে অডে বাআরে, মসজিদর বাআরে। তারা ইন হুয়াইয়েরে ইন আইনতো গিয়ে। এতেকাফ ভাঁঙি যাইবো গই। ইফতারর টাইম মাইদ্দে ফাইফত্তুন ফানি আইনতো গিয়ে, এতেকাফ ভাঁঙি যাইবো গই। দস্তাখানা বাআরে দিয়ে, বাআরত্তুন আইনতো গিয়ে, ইনর দ্বারা এতেকাফ ভাঁঙি যাইবো গই। মোটামুটি অনিচ্ছাকৃতভাবে ভুলি যদি মসজিদত্তুন বাইর অইয়ে দে এতেকাফ ভাঁঙি যাইবো গই। অনে ইয়া বিড়ি খাইবাল্লা যদি ইচ্ছাকৃত বাইর অইয়ন তো ফরর হতা না। এ হতাল্লাই যারা এতেকাফ লইবেন, একবারে বস নির্জনে ফরিবার বেগ্গিনত্তুন বিচ্ছিন্ন অইয়েরে মসজিদর মাইদ্দে বইয়েরে এবাদত গরিবেন, এই ছাড়া আর হনো হাম নাই। জরুরত ছাড়া বেলা জরুরত ঘরত্তুন, মসজিদত্তুন বাইর অই ন ফারিবেন। মসজিদ ইয়ান ভাঁঙিয়েরে ফরি যার গই। ফোয়া উগ্গা মাইদ্দে ফানিত ফরিয়েরে মরি যার গই। এন্দি ঘর এক্কানর মাইদ্দে অউন লাইগ্যে, অনে মসজিদত্তুন বাইর অইয়েরে ইন গরি ন ফারিবেন। ইয়ানর দ্বারাই অনর এতেকাফ ভাঁঙি যাইবো গই। যদি বাইর অইয়ন তই গুনাগার ন অইবেন। কারণ মসজিদ অনর ভাঁঙি ফইল্লে অনর জান ন বাঁচের। মরি যাইবেন। তো জান বাঁচন ফরজ ন না? বাইর অইবেন, গুনাগার ন অইবেন, তবে এতেকাফ ভাঁঙি যাইবো। হ্যাঁ? ফোয়া ইবা ফানিত ফরি মরি যার গই, বাঁচাইবাল্লা দুঁর দিয়ন। এতেকাফ ভাঁই যাইবো, গুনাগার ন অইবেন। উঁট লাইগ্যে নিফেতেন গেইয়্যন, সমস্যা নাই। এতেকাফ ভাঁই যাইবো, তবে অনে গুনাগার ন অইবেন। এইয়ান হইতেন, তবে এতেকাফ থাইকতো ন। হ্যাঁ, এ হতাল্লাই এতেকাফ লইয়েরে আঁত্তে ইয়ান চিন্তা গরন ফরিবো, যাতে এতেকাফ ইয়ান কেনায় ফরিফূর্ণভাবে ঠিক মতো আদায় গরিত ফারি। তে এহন আঁরাত্তে বিড়ির টক আছে, বিড়ি কেনে হাইতাম? বিড়ি ন হাইতাম না ইয়া? বিড়ি তো এনে হোঁচা জিনিস, ন হন চাই। তারফরে যদি হনিক্যাত্তে যদি হাইতো মনে চার যায়, তইলে ইবাত্তে এক্কান সুরত আছে। ইয়ান সুরত কি হইত ফারন নি? অনত্তে ফস্সাব ধইজ্জে অথবা ফাহানার জরুরত অইয়ে। বাথরুমত গেইয়্যন, এডে ফাহানা গইত্তে লাইগ্যন, বিড়ি টাইনতে লাইগ্যন। নয়তো ফোঁতা আপ ডাউনর মাইধ্যে হাইতে লাইগ্যন। এইল্লে ফারিবেন। অনে বারইয়্যন যে আবার কি বিড়ি হাইবার লাই ন। বিড়ি হাইবার নিয়ত অইলে তো এতেকাফ শেষ। অনে বারইয়্যন যে ফাহানাত যাইবার লাই, ইয়ান অইলে শরীয়তে অনুমতি দিয়ে তো, ফস্সাব গরিবার লাই। তো বাইর অনত, যঅনত, ফথর মাঝে যদি অনে হাইত ফারন যায়, 1 মিনিট 2 মিনিট যতক্ষণ সময় লাগে এতক্ষণ সমস্যা নাই। কিছুক্ষণ যদি তিয়াইয়্যন যায়, এক্কিনি যদি তিয়াইয়্যন যায়, তইলে এতেকাফ ভাঁই যাইবো। তিয়াই ন ফারিবেন। হাম ইয়ান শেষ, ইয়ান ছারি চলি আইবেন। ইয়ানর ভুতরদি অনত্তে যিয়ান গইত্তে মনে হর ইয়ান গরিবেন যে। তিয়াইবার সুযোগ নাই। এত্তে ফারিবেন। শরয়ি জরুরতল্লা যিয়ান দিয়ান অইলে বাইরে রাতি ইয়ান গরিত ফারিবেন। ইর মাইধ্যে এক্কান জানাজার উপস্থিত অইয়ে। মসজিদর মাইধ্যে অনে এতেকাফ লইয়্যন, অনে বাইরে জানাজার মাইধ্যে শরিক অই ন ফারিবেন। অনর এতেকাফ ভাঁই যাইবো। হনো উগ্গুয়া রুগীরে চঅন সোয়াবর হাম। রুগী চঅন সোয়াবর হাম। তবে অনে রুগী চাইত ন ফাইত্তেন লাইগ্যন। কারণ অনে এতেকাফ লইয়্যন। তই এহন যে হাম্মিন সোয়াবর হাম্মিন, ইর মাইধ্যে এক্কান জানাজা আঁই যে ফরি ন ফারির, এতে এই সোয়াবর হামত্তুন তো আঁই মাহরুম যার। এ হতাল্লাই হাদিস শরীফ অনর সামনে যিবা ফইজ্জে, এ হাদিসর মাইধ্যে আল্লার নবী কি বয়ান ফরমার হইত ফারন নি? قال النبي صلى الله عليه وسلم في المعتكف। যারা এতেকাফ লইয়্যে, এই এতেকাফ লইন্যা মানুষল্লা বুলিয়েরে আল্লার নবী বয়ান ফরমার। هو يعتكف الذنوب। ইবা এতেকাফ লইয়্যে গুনাত্তুন নিরাপদ রইয়্যে। গুনাত্তুন বিচ্ছিন্ন অইয়েরে রইয়্যে। নিরাপদে শান্তি আছে। يجزى له من الحسنات كامل الحسنات كلها। আল্লার নবী বয়ান ফরমার, নেক আমল, জানাজার নামাজ ফরিয়েরে অনে সোয়াব যিন ফাইতেন, বেরাইম্মারে চাইতেন যাইয়েরে যে সোয়াব ইন অনে ফাইতেন, অনে এই গরিয়েরে সোয়াব যিন ফাইতেন, আল্লাহ তাআলা অনরে মসজিদর মাইধ্যে গরন ছাড়া ইনর সোয়াব আল্লাহ তাআলা অনরে দান গরিবো। يجزى له من الحسنات كامل الحسنات كلها। অতএব ইয়ানল্লা বুলি আঁরাত্তে নৈরাশ অনর হনো দরকার নাই। হ্যাঁ, মানুষ বাইরে জানাজা ফরের, আঁই এতেকাফ লই যাই জানাজা ফরি ন ফারির। আঁই জানাজা ফরি ন ফাইল্লেও ইবা জানাজা ফরি সোয়াব যিন ফার, আঁই এডে এতেকাফত বইয়েরে ন ফরিয়েরে অদে অদে সোয়াব ইন ফাইয়ুম। كامل الحسنات كلها। এ হতাল্লাই ইনর হনো সমস্যা নাই। সোয়াব ফাইবেন। ফেরেশান অনর হনো দরকার নাই। যদি হনিকিয়া এতেকাফত ঢুকিবার সময় নিয়ত গরের যে, হর যে আঁই জানাজা আইলে ন ফইজ্জুম, বাআরে যাইয়েরে বেরাইম্মা থাকিলে বেরাইম্মারেও চাইতাম যাইয়ুম। এইল্লা হনিকিয়া যদি নিয়ত গরিয়ে যদি এতেকাফত ঢুকি যা হয়, তইলে ইবা যদি এই নিয়ত অনুযায়ী যদি জানাজা ফরিবাল্লা বাইর অইয়ে, বেরাইম্মা চাইবাল্লা যদি বাইর অইয়ে যায়, তইলে ইবার এতেকাফ থাইবো ঠিক আছে, তবে সুন্নত এতেকাফ অইতো ন, নফল এতেকাফ অইবো। সুন্নত এতেকাফ শেষ। নিয়ত গরি আইলে অইতো ন। সুন্নত এতেকাফ ইয়ান থাইকতো ন। নফল এতেকাফ অই যাইবো। এ হতাল্লা ফত্যেকেত্তে খিয়াল গরন ফরিবো। আবার বউত কিয়া হঅ যে, হঅ যে চাই, এই বছর হঅ যে এনে এতেকাফ লইবার খিয়াল গইজ্জি নি, ফইলা হঅ যে 3-4 দিন থাইক্কুম। তখন হঅ দে দেখি যে হিম্মত ঠিক আছে, তইলে হঅ যে একবারে 10 দিন বেগ্গিন থাকি দিয়ুম। এরকম নিয়ত লইয়েরে বউত কিয়া এতেকাফ লইতো আইয়ে। তইলে ইবার সুন্নত এতেকাফ আদায় অইতো ন। কারণ 3 দিন নে 2 দিন নে ইন অইলদে নফল এতেকাফ, মুস্তাহাব এতেকাফ। সুন্নত এতেকাফ যিন ইয়ান অদে অদে 10 দিন ইন বেগ্গিন থাকনেই ফরিবো। ইয়ান তনে 1-3 দিন থাকিলে হিম্মত অইলে আরগিন থাইক্কুম, তারফর এতেকাফ অইলে ন, ইয়ান সুন্নত এতেকাফ অইতো ন। ইয়ান ফত্যেকেত্তে খিয়াল রাখন ফরিবো। হ্যাঁ, অদে অদে থাকি যন ফরিবো। অনরে বেরাইম্মা চাইবার অনুমতি আছে। অনে জানাজা ফরিবার এক্কান সুযোগ আছে, ও কইলাম যে ইয়ান। জানাজা উপস্থিত অইয়ে, অনে জরুরত সারিবার লাগিয়্যুন। জরুরত সারিয়েরে আইস্তে এনে অজু বানাইয়েরে তাড়াতাড়ি জানাজা ফরি ঢুকি যাইবেন গই। সমস্যা নাই। অনে তো জানাজা ফরিবাল্লা বাইর নন। অনে বাইর অইয়্যুন জরুরত সারিবার লাই। তইলে জরুরত সারিয়েরে এনে অজু বানাই তাড়াতাড়ি জানাজা ফরি ঢুকি যাইবেন গই। জানাজা ফরি 1 মিনিট অবস্থান গইল্লে এতেকাফ ভাঁই যাইবো। অসুইক্কারে চাইবাল্লা মনে হর, অনে জরুরত সারিবাল্লা গেইয়্যুন। অসুইক্কা ইবা আতিক্কা সামনে উপস্থিত অইয়ে, বস আঁডার মাঝে ইবারে কেন আছে মাঝে উসল লইলেন, বস। ইবাল্লা আবার তিয়াই ন ফারিবেন। বাইর অই ন ফারিবা। বাইর অইবার আরুগ্গো সুরত আছে, যিবা এতেকাফ লইবো ইবা। ইবা অইলদে ওই মানুষ যিবারে ঘরত্তুন হানা আনি দোয়াইন্না হনিকিয়া নাই। ঘরত্তুন হানা আনি দোয়াইন্না হনিকিয়া নাই, এতেকাফ লইয়ে। ইবারে হানা হনে আনি দিবো? নিজর হানা নিজে যাইয়েরে আনি মসজিদর মাঝে হাইত ফারিবো, ইয়ানল্লা বাইর অইত ফারিবো। অনুমতি আছে। এই ফত্যেক জনে এতেকাফ লইবেন, তবে এতেকাফর করণীয় যিন আছে, ইন ফত্যেকখান বেগ্গুনত্তু খিয়াল থাইবো বুলি হতা নাই। হ্যাঁ, ফুছর লই লই, ফুছর লই লই এরে হাম গরিবেন। এমনকি মুয়াজ্জিনও তো এতেকাফ লইলে, মুয়াজ্জিন বারে যাইয়েরে আজান দিত ফারিবো না? ফাইত্তো ন। আজান দন, আজানহানা বার অইলে মুয়াজ্জিন যাইয়েরে বারে আজান দিলে এতেকাফ ভাঁঙি দিবো। অজুহানা, গোসলহানা যিন আছে, মসজিদ ইন হনো মসজিদর মাঝে অন্তর্ভুক্ত ন। ইন আঁরাত্তে খিয়াল রাখন ফরিবো। হ্যাঁ, এ হতাল্লা বুলিয়েরে, যারা এতেকাফ লইবেন, এতেকাফ লন বড় হতা ন। এতেকাফ লইয়েরে, এতেকাফ ইয়ান কেনে ঠিক মতো আদায় গইজ্জুম, ইয়ান অইলদে বড় হতা। কিন্তু ফত্যেক জনে এতেকাফ লইবাল্লা চেষ্টা গরিবেন, মসজিদরে এতেকাফত্তুন হালি ন রাখিবেন। এতেকাফ লনর ফরদিন আঁই মসজিদর মাঝে আঁর করণীয় কি? মসজিদর মাঝে আঁর করণীয় অইলদে কোরআন শরীফ তেলাওয়াত গইল্লাম, জিকির গইল্লাম, তসবিহ ফইল্লাম, দরুদ শরীফ ফইল্লাম, এস্তেগফার ফইল্লাম, নফল নামাজ ফইল্লাম, ইন গইজ্জুম যে। হ্যাঁ, এরকম গরিত ফারিবেন। ইন গরিবেন, এতেকাফ বইয়েরে। কোরআন শরীফ তেলাওয়াত গরিত ফারিবেন, তফসিরর কিতাব চাইত ফারিবেন, ইসলামী বই ফুস্তক চাইত ফারিবেন, ইন সমস্যা নাই। এনে অইন্যাইন্য রেসালা, হ্যাঁ, কিস্সাহানি, এরকম পেপার ফত্রিকা, ইন মসজিদর মাঝে এতেকাফ লইয়েরে ফরন্নান ঠিক অইতো ন, জায়েজ অইতো ন। ইন গরি ন ফারিবেন। মসজিদর মাঝে বইয়েরে দুনিয়াবি হতাবার্তা হুদা দি বইয়েরে বেহুদা গফ মারি ন ফারিবেন। মসজিদর মাঝে, বউত মসজিদর মাঝে যারা এতেকাফ লয়, তারা উগ্গো উগ্গো আলাপর কজ্জিয়া বাজাই ফেলায়। ইন মানা। এক্কেরে ন মাতিয়ে থাইত ন ফারিবেন। ন মাতি থাকন ইয়ানও মকরুহ। এক্কেরে নিশ্চুপ থাকন ইয়ান এবাদত ন। ন মাতিয়ে থাইত ন ফারিবেন, এবাদত গরন ফরিবো। মাতনও ফরিবো, জিকির গরন ফরিবো। দরকারি হতা হঅন ফরিবো তো। এই দূরেরই, এনে বেহুদা গফ গুজব, হ্যাঁ, ইন মসজিদর মাঝে বইয়েরে গরি ন ফারিবেন। এতেকাফ ইয়ানর, হ্যাঁ, এতেকাফ ইয়ান ঠিক রাখন অইলে এই সমস্ত করণীয় ইন বেয়াগ্গিন বজায় রাখন ফরিবো। আর মহিলা যারা আছে, মহিলা অলে এতেকাফ লইত ফারিবো। ইতারা ঘরর মাঝে নির্দিষ্ট স্থান জাগা যিয়ান আছে, ইয়ানর মাঝে এতেকাফ লইবো যাই। মহিলা অলে এতেকাফ ঘরর মাঝে লইত ফারিবো। অদদে ইতারার এতেকাফ ভাঙ্গি যাইবো বুঝে হঁত্তে? অদদে এই এতেকাফ ইন যে কারণে ভাঙ্গের, ইতারার এতেকাফ এই কারণে ভাঙ্গি যাইবো। তবে ইতারাত্তে আরেক্কান দুইয়ান জিনিস বাড়তি আছে। যদি ইতারাত্তে যদি ঋতুস্রাব অয়, হায়েজর সময় আইস্যে, হায়েজ অইলে এতেকাফ ভাঙ্গি যাইবো, নেফাস এতেকাফ ভাঙ্গি যাইবো গই। এতে ইতারা আর এতেকাফ থাইত ফাইত্তো ন। এ হতাল্লা এই সময় ইয়ান চাইয়েরে এতেকাফ লন চাই। তবে এতেকাফ লইবাল্লা বুলি স্বামী থাকিলে স্বামীর অনুমতি লন ফরিবো, তারফরে এতেকাফ লইবো। আর যদি স্বামী ঘরর মাঝে অসুস্থ, ফোয়াছারে দেখভাল গরন ফরের বউয়ে, তইলে এমত অবস্থার মাঝে ইবাত্তে এতেকাফর সোয়াবত্তুন স্বামীর খেদমত গরন, ফোয়াছারে দেখভাল গরন, ইয়ানে তাল্লাই উত্তম অইবো। হ্যাঁ, তার এতেকাফ ন লইবো। হ্যাঁ, এ হতাল্লা ফত্যেকে খিয়াল গরিবেন, বেগ্গুনে এতেকাফ লইবাল্লা চেষ্টা গরিবেন। আরো বহু মাসালা, মাসাইল অক্কল এই এতেকাফ সম্পর্কীয় আছে। বউত মাসালা অক্কল আছে। হ্যাঁ, যারা এতেকাফ লইবেন, এইগিন বেয়াগ্গিন জানিয়েরে, হনো সন্দেহ অইলে, ফুছার আছার লইয়েরে, ফত্যেকে এতেকাফ থাকিবাল্লা চেষ্টা গরিবেন। আল্লার নবীর ফুরা জিন্দেগির মাঝে আল্লার নবী এতেকাফ আছিল, সাহাবায়ে কেরাম অক্কল এতেকাফ আছিল, এবং আল্লার নবীর বিবি অল বেয়াগ্গুন এতেকাফ আছিল। এরম এক্কান সুন্নতে মুআক্কাদা, আল্লার নবীর দাইমি আমল, ইয়ান আঁরা বেয়াগ্গুনরে আল্লাহ তাআলা ফত্যেকরে গরিবাল্লাই তৌফিক দান গরক। وآخر دعوانا أن الحمد لله رب العالمين.